কিতা অইছে বেটা? মাই গো মাই, শেষ। হ্যাঁ? সবতা শেষ গো মাই। বেবাদ বেটায় সারা সয় সম্পত্তি লেখিয়া দিলাইছইন আমার বউর নামে। আব্বা, আমার নামে? ইতা কিতা কইন? ঠিক কইছি বেটি, আমি জানি আমার সম্পদ একমাত্র তুমি ধরিয়া রাখতায় পারবায় বেটি। অতার লাগি তুমি ফুয়ার বউর নামে সব সম্পত্তি লেখিয়া দিলাইতায় নি? ফুয়া তো আমার আরেকগু আছে। ওই, আমারে তো রে না, পথে লামাই দিলে রে বাবা। আমি তো জিতা থাকতে এতিম অই গেলাম। না বেটা, আমার বউর উপরে ই বিশ্বাস আছে। মাই গো, আমি তুমারে বিশ্বাস করিয়া ই সম্পত্তি তুমার আতো তুলিয়া দিলাম। আমার আড়ুয়া ফুয়াগুরে তুমি ঠগাইও না। জি না আব্বা, আমি আপনার বিশ্বাসর মর্যাদা রাখমু। বাবা রে বাবা, কিতা কইতাম তুমারে, তুমার জ্ঞান বুদ্ধি কুনদিন অইতো, বুকা রইলা রে বাবা। আম্মার নামেও না দিয়া দিলাইলা কার নামে? আমার বউর নামে। আমার বউর গেছ থাকি তো আনি বাবা, ওয়ান টুর ভিতরে আমি নিমু। বুকার স্বর্গে বাস কররায় তুমি। জাগা বেচার নাম লইলে নানি, জানে মারিলিমু তুমারে। না বেটি, আমি জানি তুমি পারবায়। তুমি আমার বিশ্বাসর মর্যাদাখান দিও। আমি তোর বাপর মতি গতি কুন্তাও বুঝলাম না রে বাবা। আয় ঘরো, আয় ঘরো, আয়। এরে বউ, কইরাম কিতা জানো নি? অখন তো সারা বাবার সয় সম্পত্তি গেছে তুমার নামে। একটা কাম করো না কেনে। আমি রাস্তাঘাটে আটতাম পারি না, ঋণদার অকলে খালি দৌড়ায়, আমারে টেকা পয়সা পায়। আমারে আধা কিয়ার বেচার সুযোগ করিয়া দেও, আমি আগে ঋণ মুক্ত অই। আগে এক পথ আছিল, বাবার গেছে কুদাম কাদাম দিয়া সবতা নিতায় গি। ই চিন্তা ভুলেও করিও না, সব জাগা সম্পত্তির মালিক এখন আমি। এ ভাই, ও ভাই, বে। বাবা রে বা, তুমার কাণ্ড জ্ঞান নাই, ও কিতা করলায়? আমার নামেও দিলায় না, মাইজির নামেও দিলায় না, আমার ভাইর নামেও দিলায় না, দিলায় কার নামে? আমার বউর নামে। দেখি কিতা করা যায়। এই সুরাই নামে, তুমরারে আমি আর কত বাজাইতাম? আজকে পাবলিকে তো একবারে জানেও অই গেল, যদি আমি বুঝাইয়া না বিদায় করতাম না। ও ভাইসাব, আমি তো ও পর্যন্ত কতবার তওবা করছি, কিন্তু শয়তানে আইয়া ওয়াসওয়াসা দে, আর পারি না, ও যায় কি চুরি।